얼마예요? 200? 스프라TV. 안녕하세요. 스프라벽난로 최대리입니다. 오늘 소개할 제품은 신제품으로 선보이는 테라벽난로입니다. 이 제품 가격 먼저 공개하겠습니다. 무려 200만 원대입니다. 와, 진짜 대박이죠? 이런 가격은 정말 어디서도 만나볼 수 없는 가격입니다. 성능도 뛰어난데 가격까지 완벽한 제품으로 인기가 많은 제품인데요. 그럼 이 제품에 대한 자세한 스펙에 대해 알아볼까요? 테라벽난로는 출시 이후 지금까지 인기가 엄청난 제품입니다. 인기의 비결은 어디서나 어울리는 깔끔하고 모던한 디자인에 무채색의 본체 색상의 대비, 그리고 크지 않은 크기인데도 굉장히 센 화력에 가격까지 저렴하죠. 무난하면서 가격 좋고 따뜻해서 기본기가 탄탄한 벽난로로 주목받고 있습니다. 이 제품은 컴팩트한 크기로 공간을 적게 차지하여 자리 공간으로 고민하시는 분들에게 제격인 제품입니다. 공간 활용도가 뛰어나 부담 없이 배치할 수 있어 실용적이면서도 세련된 인테리어를 완성할 수 있습니다. 테라벽난로는 최고급 내화재 세라믹 화실로 이루어져 있습니다. 이 세라믹 화실은 열 효율을 극대화하는 설계로 빠르게 열을 전달하고 오랫동안 따뜻함을 유지합니다. 고급 세라믹 소재는 열 효율이 뛰어나 장작 소모를 줄여 난방비 절감에도 도움을 줍니다. 기존 질석보드 화실보다 더 향상된 성능을 자랑하며 내구성이 강합니다. 업그레이드된 화실은 보다 효율적이고 획기적인 난방 절감을 선사합니다. 장작 절감 효과와 뛰어난 열 전도율로 집안 곳곳을 오랫동안 높은 온도로 유지할 수 있습니다. 이 세라믹 화실은 수입벽난로 업체 어디에도 없습니다. 오직 저희 스프라에서만 만나보실 수 있습니다. 7kW의 강력한 화력으로 추운 겨울날에도 집안 전체를 따뜻하게 감싸주며 복합 방식의 벽난로 시스템으로 강력한 복사열과 대류열을 동시에 발산합니다. 이는 집안을 골고루 따뜻하게 만들 수 있다는 의미입니다. 동급 타사 벽난로는 세라믹 화실은 물론 7kW도 없어요. 특히 이 제품은 클린 윈도우 시스템을 장착하여 그을음 없이 선명하고 아름다운 불꽃을 오랫동안 즐길 수 있습니다. 불꽃이 타오르는 모습은 그 자체로 하나의 예술 작품처럼 실내와 더불어 고급스러운 인테리어를 완성해주죠. 그리고 슬로우 버닝 시스템 덕분에 한 번의 장작 투입으로 장시간 안정적으로 연소가 가능하며 더욱 효율적이고 편리하게 사용하실 수 있습니다. 30cm 이상의 장작도 충분히 사용 가능하고 넓은 화실 사이즈로 장작을 여러 번 투여하지 않아도 됩니다. 미세 조정이 가능한 연소 조절기 덕분에 사용자가 원하는 대로 화력 조절이 가능하며 간편한 재바지함으로 손쉽게 재처리를 해결할 수 있습니다. 제품의 색상은 블랙 본체의 불꽃 색상의 대비로 고급스러운 분위기를 자아내며 모던하고 깔끔한 디자인으로 많은 분들의 취향을 충족시킵니다. 하부에는 장작을 편리하게 보관할 수 있는 보관함이 마련되어 있습니다. 한국의 트렌드를 반영한 깔끔하고 세련된 디자인의 벽난로로 벽난로 시장에서 인기를 끌고 있는 제품입니다. 많은 분들이 전 시장에서 실제로 확인 후 감탄한 바로 그 제품. 세련되고 부티나는 느낌, 그리고 심플하면서도 고급스러운 감성을 모두 만족시킬 수 있는 제품입니다. 이 테라벽난로는 유럽 본사와의 독점 계약을 맺고 국내에 독점 공급되고 있습니다. 어디서도 구할 수 없는 제품으로 더욱 특별하고 신뢰감 있는 제품입니다. 7kW 화력, 세라믹 내화재, 클린 윈도우 시스템, 장작 보관함, 이 모든 걸 다 갖춘 벽난로가 200만 원대에 구매할 수 있다는 건 스프라가 그만큼 합리적인 가격에 판매한다는 점. 이 성능과 옵션을 갖춘 제품은 어디에도 없습니다. 훌륭한 성능과 좋은 가격으로 여러분의 공간을 더욱 특별하게 만들어줄 것입니다. 한국의 벽난로 시장은 소비자가 알아보는 데에는 한계가 있습니다.
그 어려움 저희 스프라가 좋은 제품만을 선별하여 합리적인 가격에 판매를 하고 있으니 고객님의 니즈에 맞게 벽난로를 컨설팅 해드리겠습니다. 따뜻함과 아름다움 그리고 품격을 한 번에 갖춘 테라 벽난로 지금 바로 만나보세요. 감사합니다.